ทุกการสูญเสียย่อมมีการเริ่มต้น สิ่งสำคัญคือ คนที่ยังมีลมหายใจอยู่ คงต้องเข้มแข็งและก้าวเดินหน้าต่อไป แต่ละคนมีเวลาอยู่บนโลกนี้บ่คือกัน เฮาใช้ชีวิตแบบลืมกฎของเวลาไปว่า ต้องเตรียมใจในการจากลา ยอมรับการสูญเสียที่รออยู่ปลายทาง เฮาทุ่มเทชีวิตให้กับสิ่งที่คิดว่าใช่ เฮาทุ่มเททั้งกายและใจให้กับสิ่งที่ดีต่อไปในอนาคต เฮาทุ่มเททุกสิ่งอย่างเพื่อที่สิก้าวผ่านอดีตไป แต่เฮาลืมทุ่มเทให้กับวันเวลาของมื้อนี้ คิดถึงแต่ว่า มื้ออื่นต้องดีกว่ามื้อนี้ แต่ความเป็นจริงแล้ว มื้ออื่นอาจสิมาบ่ถึงก็ได้ เฮาต่างบ่รู้ว่าไผสิมีเวลามากน้อยกว่ากัน อย่ามีชีวิตอยู่เพื่อวันข้างหน้า แต่จงมีชีวิตอยู่เพื่อมื้อนี้ให้ดีที่สุดก็พอเด้อ